ঘরর পাশে পাশে থইয়া গেছইন অউ গাছ, বুঝছো না নি? কইলা আওলাদ চলবো নে অউ গাছ বেচিয়া, বুঝছো না নি? এ রে, গাছ যে বেচলাম, হে যদি দেখে, বুঝছো না নি? তে কিন্তু মার্ডার অইযিবো। তারে লুকাইয়া বেচা লাগে, বুঝছো না নি? তুই খিয়াল রাখো বাইদি। আমার চউখ আছে, আমি দেখরাম, তুমি তুমার কাম করো। আইলে না রে, চিক মারি ডাকতে অই যাইস। আমি চিক মারমু নে, তুমি কাম করো। দা দি কাটতাম না আড়ি দি কাটতাম? যেকটা দি বালা অয়, অকটা দিয়া কাটো। কিতা করতা? আড়ি দি কাটলে বালা অইবো। হায় রে, তো নাই রে, তো নাই। ও তো নাই। আমার বড় দাদা এমন ফালুয়ান আছলা, বুঝছো না নি? ইতা গাছ দি তাইন, বুঝছো না নি, সিংলা বানাইছইন। আর আমার দাদায় তো ইতা গাছ উষ্টাইয়া ফালাইছইন। আর আমার বাপে তো দেখছস না তুই, কিতা না করছইন গাছরে, অখন তো তো নাই, ইয়ে মানে না। বিয়া করলায়ও হেষে, কিলা দেখতাম। ওই, ওই, হিবউ আমার বালাউ আছিল, তুই তো বুঝছস না। হিগু মরায় তো তুই কপাল উঠে, হবায় দে, হবায় দে, হবায় দে। আমি দেখরাম, তুমি কাম করো। এরে, আড়ি দি কাটি দেই। আল্লাহ, নুনু, হি? তোর গেছে 7000 টেকা গাছ বেচিছি, আর তুই 7 লাখ টেকার আমারে গাইল দিলাইলে। বাজার হাটো আটা যায় না, তুই আমারে শরম দেস। অত কাটিলিমু, কাটিয়াও তোর ঋণ তো মারলাম। কুনু সমস্যা নাই। এই চিক মারি, চিক মারি। আল্লাহ, নুনু, তোর টেকা ও ভাই লিবে, গাছ তো কাটিলিলে উঠতেছে। এরে, কাটরায় যখন আলামাতি কাটো। ছোট ভাইয়ে যদি আখতা আইয়া দেখইন না নি, বেঙ্গা এখান লাগি যাইবো। কইলাম না, তোর চউখ হবায় থাকতো। দুই নয়ন দি হবায় চা। না, ওই তো আমি দেখরাম তো। তুই আইলে চিক মারি ডাকতে অই যাইস। আল্লাহ, বুরু মিয়া, কামলা পাইলা না। কামলা যদি পাইতা, বুঝছো না নি, রুজ দিলা অনে, বুঝছো না নি, কিতা করমু? তো নাই তো গেছে না বুরু মিয়ার। হি? বুরু মিয়ার তো নাই গেছে গি? বুরু মিয়ার তো নাই গেছে না। এরে, এক কাম করিস, গাছ কাটার লগে লগে যদি গাছে ফাল মারি আমারে লইয়া যায় গি না নি, তুই টেঙ্গো ধরিস, চাইস লঙ্গিত ধরবে, লঙ্গিত ধরলে লঙ্গি খুলি যিবো। হুনো তান মা, কাটো, যে কাম কররায়, ও কাম করো। হবায় চা, হবায় চা, চিক মারিস, চিক মারিস। দেখরায় নি সাহস, ওলা নাড়া খালি পড়ছে নি, যার যেতা পাইরা ওতা কাটিয়া নিরাগি। এরে কই তুমি হুনরায় নি? কই যে গেলায় এরে? কই গো? কিতা অইছে? কিতা? তুমার ভাই এই দেখো, গাছ কাটিয়া লইয়া যাইরাগি। ভাইসাব নি? দেখরায় না নি, ও দেখো। ইন্না লিল্লাহ, ডাকাতি করি ফালাইলো, ভাই, চাইলো, ভাই, চাইলো, ভাই, যা। চলতে চলন চলে না, চলিতে চলন চলে না, দিনে দিনে অবসর, আগের বাহাদুরি এখন গেল কই, গেল কই। শেষ, বুঝিলাইছি। তাইন আড়ি এখান লইয়া কুন সময় ধরি গাছরে ঘষাইতে ঘষাইতে শহীদ অইযিরা। গাছ আর কাটতা পাররা না। ওই যে গাছ এড়াইলাইছি। ওই এড়াইলাইছো। ভাইসাব, ভাইসাব, এরে, খাড়া, খাড়া কইছি ভাইসাব। তুমি কারে কইয়া গাছ কাটাত লাগলা, ভাইসাব, ভাইসাব কইছি। এরে। কইলাম কিন্তু আমি গাছ কাটতাম না রে ভাই। হ্যাঁ? গাছ কাটতাম না। ওই দেখ, আমি কিন্তু গাছরে দেখরাম কত বড় অইছে। আমি দেখছি গাছ কাটরা, ভাইসাবে মিছা মাতরা, জামাই বউয়ে মিলিয়া মিছা মাতরা। ইয়াল্লা, ছোট ভাইসাব, হারামু না, হারামু না। আমার বউ হান্তা, তাই দেখলো না গাছ কাটরা। তুমরা কিতা কুনু শব্দ পাইছো নি? ও তো নে দেখছি আমি। ইয়া মাবুদ, কুনবালা তুমি দেখছো গো? এরে, মুখ বন্ধ করো, মুখ বন্ধ করো। এরে, গলা দি চিল্লাইও না, আমার কথা হুনো। বাপ দাদা থইয়া গেছলা গাছ, অউ গাছর গুড়িত আমি আতাইয়া দেখরাম তারার স্মৃতি স্মরণে। ওই রে সোনা, কুন সময় ধরি তাইন গাছর গুড়িত বইয়া কান্দিরা? আমি তানরে বুঝাইরাম, এরে তুমি কান্দিও না, আও ঘরো যাই, তাইন হুনরাও না, অনো বইয়া, অনো বইয়া তাইন কান্দিরা। আমি তানরে আর কি সান্ত্বনা দেওয়ার লাগি অনো আইছি। এরে ভাইসাবর দুই নম্বর বউ, হেঙ্গার বেটি টেঙ্গা, চকুর মাঝে চাইরারে দুলাইলাইতায়। আমার বউয়ে দেখিয়া গেছে তুমি আর তুমার জামাই অখানো গাছ কাটরায়, তে বেইমানি মাতো কেনে? মাই গো, মাই গো, মাই গো। তারা জামাই বউয়ে মিলিয়া আমার চউখরে বেইমান বানাইলার। আমি নিজর চউখে অনো খাড়াইয়া দেখছি, জামাইয়ে গাছ কাটরা আর বউয়ে ফাইল দিরা আর উৎসাহ দিরা। আর অখন কইন বুঝি তারা গাছ কাটরা না, হুনছো নি? এরে ছোট ভাইর বউ, সম্পর্কে তুমার আমি বাউর লাগি। কিতা মাততা চাইরে, আল্লার গজব পড়বো, আল্লার গজব পড়বো তোর উপরে। এর লাগি বেমার আজারে তোরে ছাড়ের না, বুঝছস না নি? ও হুদা মিছা মাত কিলা মাতলেই বাউরর লগে। এরে, তুমার ভাইসাবরে কিচ্ছু কইবায় নি? আমায় যে বদুয়া দিরা না কিতা আমার মুখ ছুটতো? না, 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 খবরদার, তুমার মুখ না নি, তুমার দরজাখানতা আজাইয়া রাখো, বিলকুল ছুটাইও না। ভাইসাব, তুমি মিছা কেনে মাতো? তুমারে 100 দিন উঠিয়া কইছি, অখানো বাপ দাদার সম্পত্তি ভাগাভাগি অইছে না, বাড়ির কুনু গাছ কাটতায় না, তাইলে কেনে কাটো? দূর, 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 তুমরার লগে মাতিয়া পারতাম নায়, আমি যাইরাম গি বাবা। যাও, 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 যাও। কেনে চাইয়া কিতা করতায় গো? যাও, ঘরো যাও। দেখি রে বা, বাবা, দি পড়তায়। কিতা অইছে? অনো মেস ফালাইলাম পুরানো। অনো, ওই দেখো, দেখো, দেখো। ও দেখো। না, এখন কি কি হলো, ফালাইয়া তুই গেছে আমার গাছর তলে। ভাইসাব, তুমার ইখানো কিতা? কুনখানো? ওই দেখো, ওই দেখো, চিপাত কিতা? কিতা বে? কুন চিপার মাঝে? চিপা আবার কুন? ওই তো, তো, ইয়ারে ভাইসাব, লুকালুকি করছো না, লঙ্গির চিপাত কিতা, লঙ্গির চিপাত কিতা? কই, কই, কই? ও মাই গো। কিতা গো? এড়া ইলাইছি মনে কয় গো। ও আল্লাহ, চারটা হল্লাই দিছি। এরে ভাইসাব, অভিনয় করি না, তুমার অভিনয় বউত দেখছি। ওরে, কিতা রে গো? তুমি গাছ কাটছো না? এই, ওরে দেখ গো, গাছ কাটছো না, দেখ কিতা? আরে, বুঝলাম না একটা জিনিস রে বা, ইনো গাছ কাটো না, কে কে গোসাই দিছিল বলো, যাগি রে বা, যাগি তুই, যাগি, যাগি। এরে বা, চাও হুনো, আমি যেন ঘরো আছি, যুদি দেখো রে গাছো আর একটা ছেদ পড়ছে, তাইলে বুঝিলিবা, অবস্থা খুব খারাপ করমু। আর যাগি রে বা, যাগি। জামাই, বদো, বদো। এই, আইও, আইও। এরে, হাছাউ নি? এ, দূর যা, তারে হরাইবার লাগি বউ ধরছি, সবটাও ঠিক আছে। না, না, কাটা যাইতো না। এ বাড়ি তার চিন্তা হাজাইব। আয়। এ রে, আয়। আয়। আমার যাই দো, যাই দো। ছাড়তাম কিতা? আয়, চুর ফুয়া, ডেইলি তোর কাম বাগাবাগি, আয়। আইজ তোরে মেস্তরি বেটার আত লাগাই নিয়া শান্তি। এ রে, এ রে, এ রে। ও আগা, ও রে, আমি ইতা মেস্তরি মারি না রে গো, এ রে, এক কাম করো। যদি আমারে এখন দিতে হয়, তে আমারে ওই যে বিস্কুট ফ্যাক্টরি আছে না, বিস্কুট ফ্যাক্টরি দিলাও রে গো, খাবো, অনো বিস্কুট খাইবো রে গো ভাই। খাইতে খাইতে আমারে কুনদিন খাইলিবে, তোর বাপরে খাইয়া শান্তি অইছস না। এ রে, আগা, ও রে, আমার বাপরে আমি খাইতাম কেনে গো? আমার বাপ তো মরি গেলা। মরছইন তো খালি তোর দুঃখে, তুই জ্বালাইয়া মারছস। ও না, আগা, ও রে, বাপ। আমারে বাঁচাইলা রে বেটি, এ রে। আমি বেটারে জ্বালাইয়া মারলাম কুনদিন গো? বেটা বেমারে মরছইন। বেটা বেমারে কাতরাইতে কাতরাইতে 33 দিন উসমানী মেডিকেল থাকিয়া বেটা মরিয়া বাদে বাড়িত আইলো বেটা। তোর লগে মাতি আমি জীবনে পারতাম নায়। বালা চাস তে আয় আমার লগে, আমি তোরে কামো নিয়া দিয়াই। ও ভাইজি, তুমার আল্লার দোয়াই লাগে রে গো ভাইজি। ই বেটার গেছে নিয়া আমারে কামো দিও না রে গো ভাইজি। এ রে, একদিন আমারে কিতা কয় বেটায় জানো নি? কয়, "চা পান আনতাম।" আমি তো চা পান বুঝছো নি, বাজারো গেছি। গিয়া চা আর পান আনি বেটারে দি, টাস করি বেচছে আমার গালো, বুঝছো নি? গালো গেছে, কয়, "এই হারামজাদা, চা পান ইচ্ছা নাই।" ও আঙ্গুল দিয়া দেখাই দোকানো হলো, কত বড় চা লাগবো, চা পান, বুঝছো নি? পরে আরেকদিন কই উঠে বেটা আমারে ওই কিস ধরতে। আমি কিতা করবো, বুঝছো নি? ওরা তো মুখা নাক গাও এরা মায়া দেই। যেমন গেছি গো ভাই। আমার বেটা আমারে গর্দনা খাইছে, বুঝছো নি? উঠিয়া কয়, "কিস গো, কিস?" ওই যে আমরা বাজার করি না। ওটা বলে বেটা, আমি তো, আমি না করতাম না। কিতা গো? কিতা অইছে? ফুয়ারে বান্দা কই লইয়া যাইরা? চুরি উরি করছে নি? এরে, আমরা লইয়া। আমি চুর না, তুমার লাগান পাইলাই। তুমি গাঁওর মেম্বার, গম, চাউল, কততা যে চুরি কররায়, এ? মকতছর ইগিলা তো চুর মনো করে, চুর তো ইলা তুমি। ও হুনলায় নি, ও হুনলায় নি তুমার ফুয়ার মাত, এ? অত বেয়াদব কেনে তুমার ফুয়াগু? ভাইসাব রে বা, মনো কিচ্ছু নিও না, আমার বাইচ্চাগু সহজ সরল রে বা ভাই। সহজ সরল দেখিয়াও তো মনো কিচ্ছু নিরাম না, কিন্তু মাঝে মাঝে হেগ্গা মারি মাতে। ও হুনো আগা লালুর ফুয়ার মা, এরে ও লেম্বর, আমার আত বান্দা তুমার চউখে পড়ে না নি, আগা লালুর ফুয়া? আমি তুমারে গা দিলাম কুনানো? কইলজাত গা দিছো মে, কইলজাত, বুঝছো নি? খুচা মারা লারা চাক্কু দিয়া মুখ দিও বউত্তায় দেওয়া যায়। এরে ও মাইজি, ও ভাই চাও, চাই, ও ভাই চাও। ও আমার তুতা ভাই চাও। দেখো চাইন, আমার তুতার মাঝে কুনু চাক্কু আছে নি? মাইনষর বলে অখন বুকুর মাঝে গা লাগি যায়। এই, মুখ বন্ধ কর। ও ভাইসাব, মনো কুন্তা নিও না রে বাবা, আমার ফুয়ার কথা বুঝছো নি? এ ফুয়া রে, কামো যাইতে আয়। হে, খাড়া। দেখি রে বা, খাড়া রে বা। পথ থাকি হরিও বা, বাদে কইবা গা মারি দিছি। এ রে বা, হুন, দুষ্টামি করিস না, খালি তোর বাপ না, তোর মায় অনেক কষ্ট করি তোরে পালবা, বুঝছস? মার কথা খান হুন। ও, পাবি, কইলাম কিতা, ওই যে ফুয়ারে বাইন্দা নিতা, ইলা বাইন্দা কামো নেই না, বুঝাই বাজাই কামো নেই, বুঝছস? আচ্ছা, যাই গিয়া আমি। এই, কে করি বলি, তোর মা। আয়, আয়, যাইতে কামো যাইতে আয়। এ, আগারো লড়ু। ও, লাইনা লেম্বরে কিতা কইয়া গেল। কইলো উঠি, আমারে তুমি বুঝাইয়া বাজাইয়া রাখবা, এ নি? ও কি ইউনিয়নো গেলে, বেটায় মাঝে চাউল দিত না, গেলাম। ও, ও কথা কইয়া গেছে রে বেটা মেম্বারে, আমি তো খেয়াল করছি না রে ফুত। তে আর আয় বাড়িত আয়, আর কামো যাওয়া দরকার নাই, আয়। ওইখান বুঝছি, এ রে। লেম্বরে কিতা কইলো বুঝছো না? কইছে না নি যে আমারে বান্দি উন্দিয়া রাখতায় না, বুঝাই নিতায়, বুঝাই নিতায়। ও তো আমার গরু লাগাল টানি টানি নাই, গো খাইছি, এ রে, খুলিয়া দিলা। দাদা, ও একমাত্র তুমার সম্বল। আমরারও কুন্তা করার নাই, বুঝছো না নি? কিচ্ছু করতামও পারলাম না। তারে কতদিন কইলাম, বুঝছো না নি? ও কথা বেচিলাই, বেচিলাই। নাইলে দে মুই চালাই। কয় না, ইখান বাঙ্গারির জুক্কা। গাছ একটা কাটলে হে বাধা দিলায়। হে গাছ একটা কাটতে দে না। কিতার লাগি যে সম্পত্তিটা, বুঝছো না নি? ইখানো থাকলো। আমার গুন আমারে যদি আমার বাপে দিয়া যাইতা গি, তার গুন তারে দিলাইতা। তে তো ইচ্ছা মতো বেচলাম অনে। ইস রে, কিতা কইতাম? অত সময় থাকি বই রইছি। ও মায়ারুন, কিতা গো? এক কাপ চা দিবে নি আমারে? না রে, আমার আগর বউ বালা আছিল, ইগুর কুন্তাও নাই রে ও। অউ শরীলো আর কিতা থাকতো? আগর বউয়ে আমার কিতা লাগবো, কিতা অইতো, সবতা করতো। ও মায়ারুন, কইলো। কিতা? বিচারিরে কিতা শান্তি মতো কবরো ঘুমাইতে দিতা না নি? অখনো টান টান টানরায়। টানমু না নি, টানমু না নি, আমার হি বউ জবর বালা আছিল। আমি কুনানো হুততাম, আমার জাগা, আমার সবতা, আমার সব কিছু ক্লিয়ার করি রাখতো, বুঝছস না নি? কিন্তু তোর প্রতি কিতা লাগি যে আমার ইদানিং, বুঝছস না, তোর শরীরগতরও বুঝা যার না। কিতা অইছে? এই, ইতা কিতা দিছস? খাইয়া দে চাই। বুঝলাম না, চা আমি খাইতাম কেনে? ওগো, আমি তো তুমার লাগি বানাইয়া আনছি, তুমি খাইতায় চা। আমার লাগি আনছস না নি? নুনে তিতা, নুন দি চা বানাইয়া তুই আমারে দিলাইছস। তোর অত নিমকহারামি, আমি তো বুঝলাম না গো মায়ারুন। আমি তো বালা করি চিনি দিয়া চা বানাইয়া আনছি। তে খা, খাইয়া দে, হারা, হারা, মুখে দে হারা। খাইরাম। কিতা বুঝলে? বুঝলেটা কিতা? তিতা, লবণে তিতা। কিতা? লবণ দি আমারে চা দিছস না নি? না গো, এরে হুনো, আমার মনে অয় ভুল অইগেছে। আমার ভুল অইতো না কেনে কও চাই? চিনি আর লবণর দানা তো এক লাখান দেখতে। আমি আর দুষটা কিতা কও চাই? ওই, ওই, তোর কুনু দুষ নাই, তোর দুষ থাকতো কেনে? চিনিও এক কালার, লবণও এক কালার, ছোট ছোট দানা। আর ইবায়দি শরবতও আর বিষও এক কালার। কুনদিন তুই বিষ খাওয়াইয়া বুরু মিয়ারে ফালাইয়া তো রাখবে, বুঝছস না নি? আমি অখানউ চিন্তা কররাম। ছি গো সোনা, তুমি ইতা কিতা কও? তুমি ছাড়া আমার এ কুলো কুলো কেউ আছে নি? কও চাই। আমারে তুই কুনু কিচ্ছু খাওয়াইতে অইলে খুব খিয়ালে খাওয়াইবে। কুনদিন বুঝছস না নি, না জানিয়া খাওয়াইবে, বুরু মিয়া শেষ, বুরু মিয়া নাই। বুঝছস তুই? ও ভাইসাব। কিতা ভাইসাব? আমারে কুন অ্যাঙ্গেলে দেখতে ভাইসাব লাগে? তে আর কিতা কইতাম? জিন্নাতর লাখান খাড়া অইলে মাথাত কাপড় নাই, সালাম আদাব নাই, বুঝছো না নি? কে বাউর, কে কিতা, ইতা চিনবন্ন নাই, তে কিতা কইতাম? ইতা আদব কায়দা যুদি নানি মা বাপে হিকাইতা, তে বাউর কে, ভাইসাব কে, কিলা তারারে মাতানি লাগে মাথাত কাপড় দিয়া, ইতা হিকলো নে। না, না, আমরার মা বাপে নানি ইতা হিকাইছে না, আমরার মা বাপে নানি অতা হিকাইছে। এ বেটা, নাম গাড়ি থাকি। ইগু আমার দাদা হউরর গাড়ি, নাম, নাম। তুমার দাদা হউর অইলে আমার আস্তা দাদা। আমি লামি যিতাম আমার দাদার গাড়ি থাকি। অত বড় সাহস বেটির অইছে। কলিজা। এরে, এরে, একটা কাম করতে অইবো। এই বেটির কারণে আমি কিন্তু বউত জর্জরিত। কিতা জর্জরিত? আমি কইছি নামতে গাড়ি থাকি, নাম। না গো, তোর কথায় আরাম পাইলাম না, খালি হুড়ি মারিব। হুড়ি মারিব করি তুই বাঁচরে, আর না এক বাড়ি মারলাম অনে বিলাইর লাখান, চাইরটে তোর দম গেলো গিয়া অনে, পাররাম না, ছোট ভাইর বউ খালি। কিতা? মারতায়? মারো। আও আমারে মারো। ডিরেক্ট থানাত গিয়া নারী নির্যাতন মামলা কেস দিলাইমু। ইন্না লিল্লাহি ওয়া ইন্না, হারছত মামলার আসামি অইয়া, দৌড় মার, উস্তালো, দৌড় মার, দৌড় মার, দৌড় মার, জলদি দৌড় মার, হারছত, হতে। এই রে, যার লগে যে ব্যবহারটা করা লাগে। ই বাড়িত আমি থাকতে তুমরা করিলাইবায় নি রাজত্ব? বাবা, এই যে সম্পত্তি, তাইন খালি তান কইলজা ভাই একলা হারাইতা। ছি, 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 আরো তো দুনিয়াত ভাইয়াইন আছইন। ইলান হারামি ভাইয়াইন দেখছি না। তে তান বউ, আগর ভাবি আমার কত ভালা আছলা, নয়া বিয়া করছইন। অমন নায়। হ্যাঁ? এই মেম্বার উম্বার কিতা ভুলি গেছস? জি না, সালাম আদাব নাই নি? ইয়া মালিক মেম্বার সাব, সালাম করছি, আপনে খিয়াল করছইন না। এরে মিছা মাত। সালাম দিছস না দিছস না, ই এক বালা। কিন্তু মিছা মাত। ও উল্লানি মাত মেম্বার, মেম্বার রে বা, তুমিও এক সময় নানি, নয় বিরিঙ্গর মাত কই থাকি মাতো যে। আচ্ছা, তোর লগে ঢং করছে অত সময়। অখন ক, চিল্লাইরে কিতা? আর কার লগে চিল্লাইতাম? আমার ভাইসাবর লগে। তাইন নানি ইতা কিতা কইতাম রে বা মেম্বার, ইতা দুখ কার গেছে গিয়া কইতাম? দুখ কওয়ার জাগা নাই, দুখ কওয়ার মানুষ নাই। অখন পর্যন্ত তো আপনারা জানইন, বাড়িত তিন চাইরবার আপনে সহ গেলা যে আমার বাড়ি চাইছলাম বাট বাটুরা করতাম। বাট বাটুরা করাত লাগলে তাইন নিষেধ দেইন, বাধা দেইন, বাট বাটুরা অইতো না। যেহেতু বাট বাটুরা অইতো না, তাইলে বাড়ির কুনু কিছু তাইন বেচা ঠিক আছে নি, কউক্কা চাই? না, না, না। তাইন নু কনে একদিন গাছ কাটিলাইন, কনে একদিন অতা করিলাইন, কনে একদিন অতা করিলাইন। এই যা ঝামেলা আমার লগে কররা। ইস রে বা, তোর বড় ভাই, বড় ভাইর বিরুদ্ধে ইলা কইন না বে। তুইও তো হুনছি চিল্লাচিল্লি করস তান লগে। তাইন যুদি এক সময় একটা ভুল করিলায়, তুই মাইনা নিতে, তুই হুরু ভাই, বড় ভাইর ভুল ধরতে পারবে নি? বড় ভাইর ভুল ধরা যায় না, বুঝছস নি? বড় বড়। মেম্বার রে বা, তুমার মাত কথা বিলকুল আরাম পাইলাম না। আমার গেছে লাগের আমার ভাইসাবে হয়তো তুমারে বাজারো চাও খাওয়াইছইন, আর তুমি তান গান গাইরায়। ও বা, অখনো বাড়ি বাট বাটুরা অইলো না, তাইন অতা কাটাত লাগি যাইন, অতা করাত লাগি যাইন, তাইলে আমি কিতা বাধা দিতাম না, কও চাই? বাধা দিতে না নি, বাধা তো দিতায়। এরে হুনো, একটা ভুল করলে তুমি তানরে সংশোধন করার চেষ্টা করতায়, যদি না পারো, তাইলে তুমি উল্টা পাল্টা কিছু কইও না, কারণ বড় ভাই বাপর সমান। বড় ভাই বাপর সমান, ইখান আমি মানি। আরো দুনিয়াত ভাইয়াইন আছইন, ভাইয়ে ভাইর লাগি কততা করে, বুঝছইন নি? কিন্তু তাইন ইতা যেতা কররা, ইতা কিন্তু ঠিক কররা না। আমার ভাবি যখন আগর বউ, তাইন যখন আছলা নি, ওলা মায়া করতা, আমরা এক ভাতো খাইতাম। অখন যে বিয়া করছইন, আমি তানরে উঠিয়া কইছি, "ভাইসাব, তুমার বয়স পার অইগেছে, তুমি আর বিয়া করিও না, বিয়া করিও না, বিয়া করিও না।" বেটা পাগল অইয়া বিয়া করছে, বিয়া করছে, অখন হউ বউর কথায় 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 কথায়, আর হউর বাড়ি ছাড়লা হুনি হুনি, তাইন ফ্যামিলি ধ্বংস, ফ্যামিলি আইজ ধ্বংস, তাইন আলাদা, আমি আলাদা তো খাইরাম। ইখান আমি হুনছি, তুমরা দুই ভাই যে আলাদা অইছো। আচ্ছা, আলাদাউ খাও, কিন্তু দুই ভাইয়ে মারামারি করিও না, কাটাকাটি করিও না, কারণ ইতা করলে মাইনষে ধরম দেবো। আচ্ছা, যাই হোক, আমি উত্তরগাঁওত একটা বিচারো যাইরাম। তুমি যাও। দেখা অইবো না। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা হুনাইয়া রাখলাম। বুঝছইন নি, অউ যে তাইন গাছ গাছালি কাটরা, অতা কাটাত লাগিছইন, অতা কাটাত লাগিছইন, এদিন পুষ্কুনির মাছ বেচিলছইন আমারে না কইয়া। আমি আছলাম হউর বাড়ি, আইয়া দেখি পুষ্কুনিত মাছ নাই, আপনারা হুনাইয়া রাখলাম আর কি আমি। আচ্ছা, আচ্ছা, আমি জানিয়া রাখলাম। যাচ্ছি। ভাইসাব, ভাবি নাই রে গো দুনিয়াত। আর এই বেটিয়ে অখন সংসার নষ্ট করে। এই বেটিয়ে আমরা দুই ভাইর ফাটল ধরাইয়া থুইছে। জ্বালাও নাই যন্ত্রণা, বাঁচতায় কিলা? ইস রে, দেখো চাইন এবলা, পেশাবে ধরার সময় পাইল না, জাগা বেজাগার মাঝে ধরিলে, অখন কিতা করতাম? বুঝছো না নি? কেমনে দি বইতাম? কেউ তো অখন নাই, আর কিতা করতাম? বুরু মিয়া ভাই বই গেলা। কিতা করতা? ইস, জাগা তো বড় আরামর। ওটা ছাড়ি, না, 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 ইটা ছাড়া যাইতো নায়। ইটা ছাড়লে আবার সমস্যা আছে, জাগা বেজাগা। এরে, জিন টিন সাতায়নি। থু, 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 থু। বুঝলাম না, এগু মানুষ না বস্তা? না দেখি, আন্দাজ যাই। আহ, বুরু মিয়ার তো বড় আরাম। কে বা কে? বুরু মিয়া বড় আরামো আছইন রে বা। এ রে, আরাম করিও না, আমি বড় পেশাব করার মাঝে আছি। ই তো দেখিয়ার বুরু মিয়া। দেখো আলো। বেবাটর বেবাট, বুড়া বেটা, অনো রাস্তাঘাটে বইয়া পেশাব করে। I, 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 মনর ঝুলাই ফালাইতাম। ঝুলাই। ইটা লাভ অইতো নায় রে বা। 350 মন রডর ওজন পেটর তলার মাঝে। বুঝছো না? ইয়া আল্লাহ, অত শান্তি লাগের বা, খালি যেমন দেখো চাইন এবলা। কইলাম ওরে বা, ইটাইও না, বেশে বো, ইয়ারে হারমাদর ফুয়া কি ঘুরিয়ে, অত করি কইলাম ইটাইতো না। আরে। এ কি ঘুরিয়ে? ইয়ারে বুরু মিয়া মুতাত। দেখো চাইন এবলা। কইলাম ও বুঝছো না নি, বুরু মিয়া অখন বড় বেশে বোর মাঝে আছে। কিতা? তুই নি? তুই নি? আমিও তো কইরাম। ও, তুই আবার ইটাইছত নি? ও, ইটাইছি। এ রে, রে, মখতসর। এই, তোর অত বড় সাহস, আমি 350 মন রডর ওজন লইয়া বইছি, তুই আমারে ইটাইরে, বুঝছস না নি? আমি তো দেখরাম চিন্তা করি তোরে কিতা করা যায়। এ রে, তোমার বয়স কম অইছে। অউ যে পথে ঘাটে মুতরায়, অউ যে আরবাটার কলা গাছ, অউ যে কলা গাছর তলে তুমি মুতলায়, তোমার পেশাবর যে গ্যাস, ওটার কলা গাছ ইগু বাঁচবো নি, আগানোর রুয়া তুমি মনে করো? এ রে, ও ভাই আয়। কিতা? হুনি যা। কিতা হুনতা? তোর লগে দরকার আছে, হুনি যা। কিতা করবা? কিছু পাইয়া করতাম। কিতা কও? এক কাম কর। কিতা কাম? কামটা অইলো গিয়া, অউ দেখছত নি এক জাগাত আমি ছিছি করছি। ও, দেখলাম তো। অনো তুই বইবে, তোরে আমি টেকা 10টা দিমু। এ রে, আগানোর রুয়া। আমি কিতা ইনো বইয়া তোমার পেশাব ফর দিতাম নি? ইটা অইলো ম্যাজিক, বুঝছস না নি? অনো বইবে, বুঝছস না নি? ম্যাজিকও দেখলে, টেকা 10টাও পাইলে, ইটা অইলো বুরু মিয়ার ম্যাজিক। ও সোনা ভাই গো, বুরু মিয়ার পেশাবো বলে ম্যাজিক। তে আর ইয়া ভাই দেখিলিতাম বুরু মিয়ার পেশাবো ম্যাজিক। এ রে, আরেকখান কথা, 10 কিন্তু নগদ দিলেই তুই বাকি নাই। পাইবে, পাইবে, নগদ পাইবে, একবারে নগদ। তুই খালি যা, আর গিয়া একটু দে, আমি কিলা আছলাম বলে একটু দে। বুঝছো তুই বাদে? ও যা। আকবার, একটু আকবার, না, না, না। সোনা ভাই গো, অত গন্ধ, অত গন্ধ। কই যা রে বা, তোরে ম্যাজিক দেখাইতাম না নি? 10 টেকা নিতে না নি? যা, বগি, বগি, বগ। বইছত নি, বইছত নি? ওই, ওই দিয়া কালালের উপর। একটু এদিক সেদিক চা, চা, চাইয়া তো চা করতে দেখরে নি। ও সোনা ভাই, কই যে গো। বাবা। এরে, ইটায় কে বা? হে? ইটায় কে? কে কি ইটা? শয়তানে মনো কয়। এরে, শয়তানে ইটা। এ, ম্যাজিক দেছে, ম্যাজিক দেছে। ম্যাজিক দেছে। কে করবে ও? ও মাই গো মাই, ও মাই গো মাই, কে গো বা? বাবা, ম্যাজিক উজিক দেখরাম না। কি কি আলে করে দি ইটা? কে করবে? ও দেখিলিবে ম্যাজিক। মামু এখন বড় বোমা ছাড়লাম। এরে, বড় বোমা ছাড়লাম মামু। ও দেখ, তোর মামুর বড় একটা ম্যাজিক। ও সোনা ভাই, ও। ইয়া আল্লাহ, আমি তো মুতো পড়ি গেছি। এরে, ও বুরু মিয়া, আমি তো তোমার মুচ্ছা নিলাইছি, বা। এরে, আমার 10 টেকা দেও। এ? আগালালুর বা গেল কই? দেখলায় নি? আগালালুর বা আমারে ম্যাজিক কইয়া কইলো 10 টেকা দিবো। অখন আগালালুর বা বাগি গেছে। ও ভাইজি, ভাইজি গো, আমি বুরু মিয়ার মুচ্ছা নিলাইছি রে গো ভাইজি। আগালালুর বা। এ ভাই, বারো। তোর গর্দনা ভাঙতাম। ওই কেনে বে? তুই উলি লাগাই রাখ রে বাড়ির মাঝে। ও ভাই, বারো। কিতা? ও ভাই, হুনছাইন, তোর যন্ত্রণায় আমি জর্জরিত। আমি গাছ একটা বেচলে তুই আমার উপরে কারফিউ জারি করলে। তুই কার কথায় নুনুর গেছে গাছ বেচলে আমারে অখান ক আগে। নুনুর গেছে গাছ বেচছি? কোন সময়, কোন দিন? এরে হুন, আমার লগে নমুনা দেখাইস না। নমুনা দেখাইলে কিন্তু কখন মার্ডার অই যাবি। এরে ভাইসাব, বেড়াছেড়ার মাত মাতছুন, আল্লাহর গজব পড়বো কোনো দিন রাইত। আমি গাছ বেচছি না। তোর উপরে, তোর বউর উপরে আল্লাহর গজব পড়ো। আমার উপরে কেন গজব পড়তো? তুই বাউলর লগে কিলা মাততে খান ছিল, তা আমরা বাইয়ে বাইয়ে মাততাম বেটি, তুই হেনে গলা দিলে। কি অবস্থা? এরে ও ভাই চাও, কুনতা মাতবার আগে হিসাব করি মাতিও, আর নাইলে নানি, চুলর মুঠিত ধরিয়া বাড়ি থাকি বার করিয়া দিমু। এই হেঙ্গার বেটি, তোর তো সাহস কম নায়, যে লম্বা লম্বা মাত মাতরে। তুমরা ই বাড়িত কয়দিন থাকো, টিকে অখান দেখো, বাদে আইছে আমার লগে মাতাত। এরে ও, হুনরায়নি তোমার ছোট ভাইর বউ মাত না। এরে মনাই, মনাই কন্ট্রোল করিলা, সুইচ অফ করাইলা। তুই আগর বেটিও আমার মারছত, অখন বুঝবো চাইরে মারিলিতে রে, ইতো অইতো না মনাই। কিতা? বউ কিতা ছাড়িয়া দিলাইছো নি মাঠো, খেল খেলতো করি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ভাইসাব, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস? ভাইসাব, তুমি বা অইলায় গি আমার বউর বা বড় বা, বুঝছো নি? তুমি অইলায় বাপ। তুমি যুদি ইতা ব্যবহার দিন করো, আমার বউয়ে তুমারে সম্মান দিবো নি? দিছে রে, তোর বউয়ে আমারে বুঝছত না নি সারা জীবন অত সম্মান দিছে, খালি অলা কাপড় যেলা আছাড়ইন, অলা আছাড়িয়া সম্মান দিছে। খালি আমার বউরে কয় হেঙ্গার বেটি, ইগু বিয়া অইয়া আইছে, ইখান তাই বিশ্বাসও করে না। এরে ভাইসাব, বাওয়ালি মাত মাতছি না, বুঝছো নি? মনো মাজর ঘরো মনো বেশি লাগি গেছে, তার লাগি উল্টা পাল্টা মাতরায়। ভাবি, তাইলে একটা ভাত খাওয়া। এরে হুন, ভাত খাইতাম নায়, ভাত পরে, আগে টেকা দে, টেকা দে। কিতার টেকা? এই, গাছ বেচছস টেকা দিতে না নি? টেকা যেগুন আমি বেচিয়া পাইছি, আমি এগুন খরচ করি দিছি। এরে, খরচ করলে অইতো নায়, আমার টেকা দে। না, আমি টেকা দিতাম না। এরে, এখনো সময় আছে, তোমার ভাইর কাছ থাকি টেকাগুন লইলাও, আর নাইলে তোমারে ঘরো ঢুকতে দিতাম না। এরে, টেকা দিয়া যা তুই, না তুই ঘরো ঢুকতে বাবা, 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 তুমি আতলা কেনে গো? কান মারতাম না নি? এরে বাবা, চুল মুঠিত ধরিয়া বাড়ি থাকি বার করি দিবি। এরে, হুন, অত বড় মাত মাতিলিস তুই আমার বউর লগে। তুই তো বুঝরে না, বুঝছস না নি, তোর বড় ভাইর বউ, তুই বিয়াদ্দবি মাতিছস, বুঝিলিছি। তুই বিয়াদ্দবর চূড়ান্তত গেছত কি? তুই, এরে, তোরে কিতা করমু জানোস নি? তোরে অখন মার্ডার করিলিমু আমি। অত বড় কথা, আমার জামাইরে মার্ডার করিলিতে? আও, মার্ডার করো আইয়া আমার জামাইরে, দেখি। এরে, তুমারে কত বড় কথা কইছইন, মার্ডার করিলিতে, আমার শুনো কিচ্ছু? বাবা, মাততে দে, মাততে দে। তুমি যুদি একলা মাতিলে তো আমি মাতমু কিতা? ও আইছা, তুমি আমারে মার্ডার করিলিতায়, তুমার বউর কথা কইলায়, তুমার ক্ষমতা, তুমার বউর ক্ষমতা দেখি সবাইয়া। এরে, তুই বউর কথায় নাচরে, বুঝছস না নি? বউর কথা মতো চলরে, বুঝছস না নি? আমি তো দেখলাম তোরে অখন মার্ডার করিলিতাম। এরে ভাইসাব, এবলা কইছে মার্ডার করতে, অখনো কই যায়। আইজকু রক্তর বদলা বইবা বাড়িত, বুঝছো নি ভাইসাব? আমার দা কই, আমার দা কই। এরে, আইজকু murder. Member, member, member অইছে, দেখা লাগবো। আল্লাহ, আমি অখন কিতা করতাম, আল্লাহ মাবুদ। আমার জামাইরে দা লইয়া দৌড়াইলাইতো, দৌড়াইলাইতো। মেম্বারর বাড়ি তুই। আল্লাহ, ও আল্লাহ, আমি কিতা করতাম রে আল্লাহ। মেম্বার সাব, আপনে জানইন, ই এলাকাত আমার বাড়ি না, আমার বাড়ি অইলো শিববাড়ি। আমি অউ এলাকাত আমার ফুড়ি বিয়া দিছি। বিয়া দেওয়ার পরে দামান্দে খুব একটা মাইরধর করে। আমার ফুড়িরে বিয়া দিলাম করি অপরাধ করলাম নি? না, না, অপরাধর কিচ্ছু না। অন আমি কিতা আপনার বিয়াইর লগে মাততাম নি? মাতিয়া দেখউক্কা, আর যুদি আমার ফুড়িরে মারে ধরে, তাইলে আমার ফুড়ি লইয়া যাইমু। না, না, ইলা কইন না যান। একটা সংসার যখন অইগেছে, সংসার ভাঙ্গা ঠিক নায়। এরে হুনউক্কা, আমি তারার লগে মাতি, মাতিয়া দেখি কিতা করা যায়। জি অয়, আপনে বিষয়টা দেখউক্কা। আমি আজকে তারার বাড়ি আইছি, আইয়া দেখি আমার ফুড়িরে দামান্দে মাররা। আপনে কুনু টেনশন করইন না, যান। আমি আজকে রাত্রেউ একবার যাইমু। গিয়া আপনার দামান্দরেও জিকা করমু, আপনার বিয়াইরেও জিকা করমু। ফুড়ি যখন আরক বেটার আনছো, কিতার লাগি মাইরধর করতায়? আর বউ বিনি মারার জিনিস নি, ইটা তো মায়ার জিনিস। জি আচ্ছা, আপনে দেখউক্কা। আর আপনারে তো আমার নম্বর দিছি, আপনে আমারে ফোন করি জানাইন জানো। ঠিক আছে, আমি তারার লগে রাত্রেউ মাতিয়া আপনারে রাইতেউ জানাইলাম। জি আচ্ছা। আপনে টেনশন করইন না, যান। আচ্ছা। এই, গিয়া আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কষ্ট করলা কিন্তু আইয়া। জি না। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও, ও। কিতা অইছে বা? ও, বুরু মিয়া? ও তো আমার ভাইয়ে দাদি দৌড়া রে বাবা রে, বুঝছো না নি, আমারে কাটিলিতো, বুঝছো না নি? দাদি দৌড়া? ওই, ও না বাবা, আমি কই তোমারে। এ যন্ত্রণায়, বুঝছো না নি, আমি জর্জরিত। এ গাছ বেচিলাই, ওটা বেচিলাই, বুঝছো না নি, আমি মাতলেউ দা লয়। আর আমি কুনটা যদি বেচাত লাগি, হে গিয়া দা ধরিলায়। কিন্তু হে যে বেচে, আমি কুনটা কইলে হে দা লই আমারে কাটিলিতো। তুমি যতখান আইয়া অখন কইলায়, হেও একদিন আমারে অলা কইছে তুমার বিরুদ্ধে। আমি তারে বুঝাইলাম যে তোর বড় ভাই, তুই ইতা করিস না, কিন্তু হে ইতা করে কেনে? কিতার লাগি করে বুঝো না নি? তার যে ঘরো মা, না, মা নাই, তার বউ, ও তার বউ, এরে তার বউর যন্ত্রণায় আমার বউ, বুঝছো না নি? কিতা কইতাম, রাতে কালা অইগেছে। এর মাঝে আমার আগর বউরেও তার বউয়ে মারছে, বুঝছো না নি? জানে মারিলিছে। কিন্তু তাইর যে গলা, ই গলার মাঝে কেউ টিকইন না। চায় আমারে ধরিতো, আমি যে তাইর বাউ, ইতা তাই দেখেও না। না, না, ইতা তো বড় বাদ জিনিস বা। এরে হুনো, তে এক কাম করো তুমি, অখন যাওগি, আর কাইল আমি একবার যাইমুনে তুমার তান বাড়িত, গিয়া দেখমুনে বিষয়টা। কালকে যাইবায়, ও তো, কালকে গিয়াও তো বিচাররে বাসি বানাইলিলায়, বাই বানাইলিলায়, বুঝছো না নি? যাও, ইবার নগনা তো, বুঝছি, তুমারে দিয়া অইতো নায়, আমি থানাত যাইমু, থানাত যাইমু গিয়া ভাইর উপরে মামলা দিমু, এমন ধারায় মামলা দিমু, যে ধারায় তানরে ধরলে ছাড়ে না। হুনো, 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 পাগলামি করিও না। ভাইয়ে ভাইয়ে মামলাত যাইও না, ভাইর উপরে মামলা দিও না। তো বাদে তুমিও কান্দিবায়, অপমানিত অইলে তুমিও অইবায়। এরে হুনো, আমি যখন মেম্বার আছি, আমি দেখিয়া দিমুনে বিষয়টা। তুমি তো কইরায় কাইল দেখতায়, কাইল অইলে তো বাই অইযিবো। ইতা তো আমি বুঝলাম না। মামলা দিয়া, পুলিশরে দিয়া, রিমান্ডো কিছু টেকা দিয়া, তারে নিয়া না নি, উল্টাইয়া উচরে ঝুলাইয়া খেচাইতা অইবো। বেশি বুঝো, বড় ভাই, বেশি বুঝো। বড় হুনো, হুনো, চিল্লাচিল্লি করিও না। গরম গরম কুনতা করাত গেলে, হে যুদি অখন উল্টা তুমারে কিছু কইলায়, তে কিচ্ছু করতা পারবায় নি? দা লইলিছে, গোটাইলিতো। আর করতোটা কিতা, বাকি রাখছে কিতা? আর তার বউয়ে বুঝা যায় অখন ফাড়া মারি ধরবো আমারে। গাড়ি থাকি লামাই লইছে, আমার যে দাদার গাড়ি তো। ওখান থাকি ওর তো আবার লামাইয়া যা অপমান করছে রে। আরে ঠান্ডা অও, ঠান্ডা অও, ঠান্ডা অও। আমি দেখিয়া দিরাম বিষয়টা, আমি দেখিয়া দিরাম। থানা থানা যাওয়া লাগতো না। যুদি আমি পারি না, তাইলে তুমি যাইও। না মেম্বার, তুমি যত বুঝাও না কেনে, বুরু মিয়ারে বুঝাইতায় পারতায় নায়। বুরু মিয়া সবতা বুঝইন। ও ভাই, হুরুবালা আমি, বুঝছো না নি? কুনো কাকো লইয়া তারে আমি মানুষ করছি। ও বাপ বুঝতে দিছি না, বুঝছো না নি? ও গাড়ি চাইছে, গাড়ি দিছি। ও ওটা চাইছে, ওটা দিছি। আর আইজ ও ভাই হারামি। ও ভাই, আমারে কাটিলিতো করি দা লইলায়। দুনিয়াত বাচ্চা কিতা করতাম, তুমি পারতায় নায়। এরে, তুমি যেলান হারামি কইরায়, তুমার ভাই আসলে হারামি কিনা, আমি একটু টেস্ট করিলাই। তুমি দেখো। ওয়ালাইকুম আসসালাম। মনাই নি রে, তোর ভাইরে কিগুই মারছে, রক্ত পড়ে। আমি লইয়া আইছি আমার বাড়ি, বুঝছস নি? তুই আইলে আমি ডাক্তারো লইয়া যাইতাম। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার রক্ত পড়ের, মারছে। আমি আইলাম, আমার ভাইয়ে দা গোটাইলার। ও কথা কইতাম, তুমি দিলে না তারে ফোন, হে আইতো, হে আইয়াও আমার সিনার উপরে উঠি যিবো, তুমি কুনতা করতায়? আচ্ছা, সিনার উপরে উঠবো, না বুকুর উপরে উঠবো, না কুলো লইবো, অখন দেখবায় নি। আমি কইলাম রে, বুঝছো না, আইও যাই থানাত, তুমি রাজ সাক্ষী মেম্বার হিসাবে, তুমি যাইরায় না থানাত, আবার তারে আনাইরায়, মরি যিবায় তুমি। আচ্ছা, হুনো, হুনো। এরে খবর দিছি, হে আও। এর ভিতরে আমরা গিয়া চাউ খাই, কষ্ট করি আও। না রে বা। আইলে আইবা এনে। ওই, ওই, আমারে লাগে কিতা জানো নি, থানাত যাইতাম গিয়া। দূর পাগলামি করি। তার লগে দা থাকে সব সময়, বুঝছো? থাকো, দা। দা দিয়া, আমার তো সন্দেহ লাগে। ছাড়ো তুমি, ছাড়ো, ছাড়ো। আরে, কিতা অইছে? ছাড়ো, ছাড়ো। লাঠি লইয়া কই যাও ভাই, আও, আমারে কইয়া যাও, লাঠি লইয়া কই যাও? আমার ভাইসাবরে বুলে কুন খরাপর পুয়া মারিছে। আইজ তার একদিন নাইলে আমার একদিন। ও ভাইসাব। হ্যাঁ? কে তাকে মারছে? এই, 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 দূরে রেখো দন, তুমি আর দিও করে না, ব্রেক মারো, ব্রেক মারো। ও ছোট ভাই, তুমার ভাইসাবরে কে মারছে? কে মারছে তানরে? ইয়াল্লা, ইয়াল্লা, তুমি হুলস্থুল বন্ধ করো, আমারে বুঝবার দাও আগে। বুঝলাম না, ভাইসাবর কিতা অইছে? ফোন পাওয়ার লগে তুমি ইলান পাগল অই গেলায় কিতার লাগি? কে মারছে জানি না, মেম্বার সাবে ফোন দিয়া আমারে কইছইন, ভাইসাবরে বুলে কেউ বুলে মারিয়া ফালাইছে। বাদে মেম্বারে তানর বাড়িত দিছইন, অখন আমি যাইতে অইবো দৌড়িয়া। আমার ভাইসাবরে যেগিয়ে মারছে, আমি আত ভাঙ্গি ফালাইমু, আত ভাঙ্গি ফালাইমু। কার অত বড় সাহস? আমার বাউরর শরীলো আত তুলছে, তার অত বড় বুকর পাটা। আও, একটু লেট করিও না, ওই, চলো, ওই, হুনো, হুনো, হুনো। তুমরা তান দুইজনরে লইয়া যাইরাম, বুঝছো নি? যুদি দেখি আনি বেশি বাড়াবাড়ি চলের বেটাইন্তে বেটাইন্তে, তুমরা দুই বেটিন আগে গিয়া পড়ি যিবায়। কেনে? হায় রে হায়, অখানো বুঝো না রে, বাগানোর জাত অকল। তুমরা দুই বেটিন যুদি আগে পড়ি যাও, তাইলে তো বেটাইন্তে তুমরা যুদি সই যায় না নি, তে ডাইরেক্ট গিয়া মামলার, ওয়ারফার মামলা। অইবো, আটো। বুঝছো? আও, আও, লেট করি না, আও, সকালে, সকালে। আল্লাহ, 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 আল্লাহ। আমার ও মেম্বার সাব, মেম্বার সাব কই? ও মেম্বার সাব। সকালে, সকালে। ও বাবা। হ্যাঁ? কিতা অইছে? কিতা অইছে? আমার ভাই লাশ কই, আমার ভাই লাশ কই? লাশ না, তোর ভাই সুস্থ আছইন, ভালা আছইন, আমি রাখছি ঘরর ভিতরে। আমার ভাইরে রাখছইন ঘরর ভিতরে, তে কউক্কা কে মারছে? কে মারছে? কার অত বড় সাহস, আমার ভাইর উপরে আত তুলিল? হ্যাঁ, কইরাম, কইরাম। কে আত তুলছে আমি কইরাম, তুই শান্ত থাক, তুই চিল্লাইস না। মেম্বার সাব, ও কিতা কইন আপনে? আমার জামাই কিলান শান্ত থাকবা? আমার বাউররে কে মারিলাইছে, ইখানো আমরা কিলান শান্ত থাকমু? ও মেম্বার সাব, কউক্কা কে আমার বাউররে মারছে? ওই, ওই, আমার জামাই, আমার জামাই খুন অইলে আমি বাঁচতাম না। ভাবি, আমার মাতবার দেও, আমার মাতবার দেও, আমার মাতবার দেও। মেম্বার সাব, খালি একটা বার কউক্কা, কুন গুলামর ফুয়া আমার ভাইসাবর উপরে আত তুলছে? আমি মারিয়া তারে দুনিয়া থাকি তুলি ফালাই দিমু। তুই কেনে তারে মারতে? হ্যাঁ? তুই বেহুশ অইয়া আমারে জিকাইরে, তার নাম কইতা। এই, নাম কইলে তারে কইরে দুনিয়া থাকি তুলিতে, কেনে তারে দুনিয়া থাকি তুলতে? তুইও তো তোর ভাইরে কুদাস, হ্যাঁ? দা লইয়া আত দৌড়াইয়া মারতে করি, তোর ভাইরে তুই দুনিয়া থাকি তুলিতে। তো তুই হিগুর নাম জানতে কেনে? কিতা মাতরে বা মেম্বার সাব? আমি তো আমার ভাইর লগে রাগ গুসা করি ইতা করছি বা। আমি কিতা পাগল নি, আমার ভাইরে আমি মারি দিমু? আমার বড় ভাইসাব তো হুয়া গো। আমার জান থাকতে ই গাঁওর কুনু কিছু আমার ভাইসাবরে আত তুলিলা, তার আত কাটি ফালাই দিমু। বুঝছি তো, তোর ভাইর লাগি তোর মায়া আছে। ওই, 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 ওই। আমি ডাক দিলাম তোর। এই আমার ভাইসাব আইতে পারবা নি? আইতে পারবো, আইতে পারবো। ও বুরু ভাই, ও ভাই, আছেন? আমার জামাই। কই? ও ভাইসাব। ওই দেখছেন, যা। ও তোমার ভাই, তোমার দুর্ঘটনার কথা হুনিয়া, আরোজনর মাইরর কথা হুনিয়া তোমারে মারছে করিয়া, দৌড়িয়া আইছে, বউ আইছে, ভাইর বউ আইছে। অখন যাও, সবরে পুলিশো দেও। কার উপরে মামলা দিতে আছলায়, হ্যাঁ? যে ভাইর উপরে মামলা দিতে আছলায়, পুলিশে ধরাইতে আছলায়, হউ ভাই বিপদর কথা হুনিয়া কিলা দৌড়িয়া আইছে। ওই, ওই, কথায় তো আছে না নি, ভাই বড় ধন, রক্তের বাঁধন, যদি হয় পর নারীর কারণ। ঠিক কথা কইছো ভাইসাব। এই দুই মহিলায় আমরা দুই ভাইরে দিয়া বেজার লাগাই লাগাই তারা রাখছইন। করার তো ওটা। এরে, তুমি ভুল বুঝরায়। তুমি যে কইরায়, তুমাতান ভাইর ভাইর মাঝে মাইর লাগাই দিছি, কিলা? ভাইসাবর বিপদ হুনিয়া আমি তুমারে হকলর আগে লইয়া আইছো তো লইয়া, কিন্তু আগে তো আমরা দুই ভাইরে ফেস লাগাই দিছো, তুমরা দুই বেটিও। ইখান তো ঠিক আছে, একটা হিংসা তো থাকে, হিংসা থাকে না নি, এর লাগি কিতা মায়া যায়গি নি, কও চাইন? ওই, ওই, ছোট ভাইসাব, আমিও রাগর জোশে কততা কতদিন কই দিছি, কত বেড়াছেড়া লাগাই দিছি তুমাতান দুইও ভাইর মাঝে, আমারে মাফ করি দিলাও। ভাইসাব, আপনার লাগি কিন্তু সত্যি আমরার হকলর মায়া আছে। এখানো সংসারো থাকলে তো ইতা টুকটাক বেজাল আজাল অইবো, এর লাগি কিতা মায়া সম্মান ইতা যায়গি নি, কউক্কা চাইন? এরে গো, এরে, তুমিতাইন দুইওজন অইলে হন্ডলের ঘটি, তুমিতাইন দুইওজনে অনো মাতো বালা, আর বাড়িত গিয়াউ দুইওজন ফাল্টি দিতায়, না নি? ফাল্টিও আমরা দুইও ভাইরে দিতায়, হেন্ডে বেশ লাগাইয়া। ইতো অইতো নায়। আমি কইছি রে বাবা মেম্বার, বুঝছো না নি? জিকা হরো আমার ভাই ঠিক অইছে নি? ঠিক যদি অয় তে কও, আর ঠিক না অইলে কও, আমি কিন্তু দূর হ মিয়া, মুখ বন্ধ কর। এরে হুনো, রক্ত কাটলে দুই ভাগ অয় না, পানিত ছেদ মারলে আটুত আইয়া পড়ে। ভাইয়ে ভাইয়ে মিলো, সংসার সুন্দর করো। ভাইসাব, আমিও তওবা করলাম, আর জীবন জিন্দেগিয়ে আমি তুমারে আর কুনুদিন কুনু কিচ্ছু কইতাম না, বুঝছো নি ভাইসাব? তুমার লগে বেয়াদবিও করতাম না। আমারে তুমি আল্লার ওয়াস্তে মাফ করি দেও ভাইসাব। ওই রে ভাই, ইখান তুই হাছা কথা কইছস, তুই অইলে আমার হুরু ভাই, তোরে আমি কুড়ো কাকো লইয়া ই দেশ মারছি, বুঝছস না নি, তোরে আমি সুখী রাখার লাগি। আর তুই ভাই অইয়া আমারে তুই গাছ কাটতে দেস না, বেচতে দেস না, বুঝছি, বুঝছি তোর আড়ো ধরে ইতা বেচতাম কিল্লা। এরে ভাই, আমি বুঝিলিছি ভাই অইয়া, তুইও বুঝিলি না। তুমিতাইন দুইও ভাই যে ভুল বুঝতে পারছো, অখানো আল্লার গেছে শুকরিয়া। আর হুনো গো বইন, তুমাতানরে কইরাম, তুমিতাইন পরার বাড়ি থাকি আইছো আরাক বাড়ি, এরে হুনো, তারা দুই ভাইর দুই বউ তুমিতাইন। তুমিতাইন দুইজনে দুইজনর স্বার্থর লাগিয়া দুই ভাইর মাঝে কুনু সময় কুন্দল লাগানির চেষ্টা করিও না, ঝগড়া লাগানির চেষ্টা করিও না। এতে অশান্তি বাড়বো ছাড়া কমতো নায়। তুমিতাইন বুঝার চেষ্টা করিও। জি অয় ভাইসাব, আমরা আমরার ভুল বুঝতাম পারছি। কিতা গো আফা, ভুল বুঝতে পারছো না? অয়, অয়। আর আরেকটা কথা, আমরার মাঝে যদি এখন কুনু সমস্যা অয় বা দরবার অয়, আমরার জামাইন্তরে আর হুনাইতাম না, আর কানও ভাঙ্গাইতাম না। অয়, অয়, আমরা অখন থাকি দুই বইন হিসাবে চলমু। খুব খুশি অইলাম গো বইন, তুমার কথা হুনিয়া। আসলে সুন্দর অইয়া সংসারটা চললে আমার আর বিচার আচার করা লাগলো না। এই শান্তিতে মতে একটু ঘুমাইতাম পারমু। অয়, অয়, অউ কথা আমি কইতাম চাইরাম। তুমরা যদি ঠিক অইয়া চলো, তে আমরা ভাইয়ে ভাইয়ে মাইর করি নি? আমি গাছ কাটাত যাই, হিগে দেখে দে জামাইরে, ইতা ঠিক নায়। আমরা অইলাম ভাই ভাই, বেচমু, লইমু, কিনমু। এ কথায় আছে না নি, কবিয়ে লেখিয়া গেছইন, ভাই বড় ধন, রক্তের বাঁধন, যদি অয় পর, বাদরখান কইলাম না, ই বাদরখান তুমরা কইতে দিও না।